క్యాన్సర్ వస్తుంది ఈ రోజుల్లో, అసలు దానికి రీజన్ ఏదైనా కావచ్చు. క్యాన్సర్ వచ్చిందంటే రకరకాల రీజన్స్ వస్తున్నాయి. కానీ ఈ మధ్య నిన్న నేను చూసాను న్యూస్, గురక వల్ల క్యాన్సర్ అంట. ఎంత ఎక్స్ట్రీమ్ అనిపించింది చాలా. గురక వల్ల క్యాన్సర్ కూడా వస్తుందా? సో గురక అనేది బేసిక్గా ఒక సిమ్టమ్. దీనికి ఇప్పుడు ఎన్నోసార్లు మనం గురక ఒక రోగం, అన్ని రోగాల కారణం, ఇది కామన్గా యూజ్ చేసే ఒక సెంటెన్స్. సో ఒకానొకసారి ఒక వన్ ఆఫ్ ద మోస్ట్ ఇన్ఫ్లుయెన్షియల్ పర్సన్, నువ్వు ఇలా చెప్తున్నావు, మరి వేరే వాళ్ళు గురక అనేది రోగం కాదు, ఏదైనా ఆర్గన్ పాడైతేనే రోగం అని అంటున్నారు, ఏది కరెక్ట్ అని అడిగారు. సో ఇప్పుడు క్యాన్సర్ అనేది అయితే ఆర్గన్ పాడవుతుంది కదా. అవును. క్యాన్సర్ ఆర్గన్ పాడు దేని వల్ల అవుతుంది? ఒక స్ట్రెస్ వల్ల అవుతుంది. ఆ స్ట్రెస్ ఫ్యాక్టర్ ఏంటి? అయితే లంగ్ క్యాన్సర్ అయితే నికోటిన్ అవ్వచ్చు, లేకుంటే ఇంటెస్టినల్ క్యాన్సర్ ఏదో అయితే పోనీ ఆల్కహాల్ అవ్వచ్చు, లివర్ అయితే ఆల్కహాల్ అవ్వచ్చు. ఒక్కొక్క ఆర్గాన్కి ఒక్కొక్క ఫ్యాక్టర్ ఉండొచ్చు. అల్టిమేట్లీ పాన్క్రియాటిక్ క్యాన్సర్స్ ఉన్నాయి, లేదా కొన్ని క్యాన్సర్స్ ఉన్నాయి వేర్ రీజన్ అనేది కూడా మనం ఐడెంటిఫై చేయలేకపోవచ్చు. దెన్ ఎక్స్ట్రీమ్ లెవెల్ ఆఫ్ స్ట్రెస్ క్యాన్సర్ కాజ్ చేసింది అని అంటాం. ఎక్స్ట్రీమ్ లెవెల్ ఆఫ్ స్ట్రెస్ ఎప్పుడు వస్తుంది? ఎప్పుడైతే మన నిద్ర సరిగ్గా లేదో, రిలాక్సేషన్ అనేది సరిగ్గా లేదో, స్ట్రెస్ అనేది బయటికి సరిగ్గా వెళ్ళట్లేదో, అప్పుడు ఎక్స్ట్రీమ్ లెవెల్ ఆఫ్ స్ట్రెస్ అనేది బిల్డప్ అవుతుంది. సో ఈ నిద్ర సరిగా లేదు అనే దాంట్లో 70% ఆఫ్ ద థింగ్స్ స్లీప్ యాప్నియా వల్ల ఉంటాయి. స్లీప్ యాప్నియా ఉన్న పేషెంట్స్కి గురక అనేది ఉంటుంది. ఓకే. అందులో సరే ఒక 10 to 20% ఆఫ్ పేషెంట్స్ స్లీప్ యాప్నియా ఉన్నా గురక ఉండకపోవచ్చు, కానీ గురక ఉన్న పేషెంట్స్లో 95% ఆఫ్ ద టైమ్స్ స్లీప్ యాప్నియా అనేది ఉంటుంది. సో ఇదంతా వినే ఓపిక ఎవరికి ఉంది? అవును. అందుకని స్నోరింగ్ కాజెస్ క్యాన్సర్. ఇది ఇలా అయిందన్నమాట. ఇప్పుడు ఎయిడ్స్ గురించి అందరికి అవేర్నెస్ క్రియేట్ చేయాలి. ఎలా క్రియేట్ చేస్తారు? పులిరాజాకి ఎయిడ్స్ వస్తుందా అని ఒక యాడ్ చేశారు అప్పట్లో. నేను చిన్న ఉండే అప్పుడు, నాకు బాగా గుర్తుంది. కానీ ఎయిడ్స్ అనే మాట నాకు అర్థమైంది. సో దిస్ ఇస్ హౌ వి క్రియేట్ అవేర్నెస్. 2 చుక్కలు పోలియో ఒక వ్యాక్సిన్ గురించి మనం అవేర్నెస్ క్రియేట్ చేస్తున్నాం. సేమ్ థింగ్, ఇదంతా స్టోరీ చెప్తే ఎవరికి వినరు, అర్థం చేసుకొని గుర్తుండదు. ఒక లైన్, స్నోరింగ్ కాజెస్ క్యాన్సర్, గురక అనేది రోగం, అన్ని రోగాల కారణం. ఇవన్నీ ఏంటి అంటే ఒక అవేర్నెస్ క్రియేట్ చేసే ప్రాసెస్లో మనం ఇది చెప్తాము, అండ్ ఇట్ ఈస్ ట్రూ. ఓకే. సో గురక ఉంది అని అంటే మనకి ఈ గాలి పోయే విండ్ పైప్ అనేది సన్నబడుతుంది. సో ఆ సన్నబడటం వల్ల ఆక్సిజన్ అనేది తక్కువ అవుతుంది. ఆక్సిజన్ తక్కువ అవుతుంది అంటే బాడీకి మనం స్ట్రెస్ క్రియేట్ చేస్తాం, దానివల్ల ఎన్నో డిసీజెస్ వస్తాయి, దాంట్లో క్యాన్సర్ ఒకటి. దీనికి ట్రీట్మెంట్ ఉంటుందండి గురక తగ్గిపోవడానికి? 100% ఏజ్ వాళ్ళకైనా ట్రీట్మెంట్ ఉంటుంది. అండ్ గురక అనే సిమ్టమ్ యాజ్ సచ్ తగ్గడానికి 1 day ఆఫ్ ట్రీట్మెంట్ కూడా చాలు. అంటే ఫస్ట్ డే ఆఫ్ ట్రీట్మెంట్ లో గురక అనేది కంట్రోల్ చేయొచ్చు. సూపర్.